จ้า กราบสวัสดีพ่อแม่พี่น้องเอฟซีของทางช่องเกตูพารวยกับโกพารวยเนาะค่ะ มื้อนี้เฮามาอยู่วัดดงนาเพลินเด้อพี่น้องเอ้ย อาจารย์สายเขมรค่ะพี่น้อง อาจารย์สายเขมรเพิ่นบุกดงนาเพลินอีกแล้วพี่น้อง งวดมื้อกี้นี่งวดที่แล้ว แตกคักแตกแน่พี่น้องค่ะ แตกคักแตกแน่ ลาวย่างไปจั่งซี้ล่ะ ลาวไปสัมผัสซื่อๆ ลาวได้ 03 83 803 ลาวได้ ลาวเข้าไปสัมผัสเนาะค่ะ แต่ตอนนี้ลาวก็ไปสัมผัสอยู่ตอนนี้ หรือว่าเพิ่นสิเฮ็ดขันน้ำมนต์บ่ หรือจั่งใด เฮาก็มาไปฟังนำกันเนาะค่ะเนาะ พี่น้องเอฟซีค่ะ ตีเกตูได้เป็นแสนเป็นล้าน มันบ่มักจักโต เทิง 67 ก็บ่มัก 03 ก็บ่มัก มันสิมาออกหูเด้อติ ฟังแต่ว่าจากนั่นมาแล้วพี่น้อง สัมผัสได้แล้วพี่น้อง สัมผัสแล้วพี่น้อง บ่ได้จักคน เอา ไปแล้วก็บ่ได้ บ่ได้ติ เฮ็ดจั่งใดบัดนี้เขาสิได้ครับ ไปแล้วก็บ่ถืก บ่ถืก เฮ็ดจั่งใดเขาสิได้เนาะบัดนี้ อยากถืกอยากได้อยู่นั่น เอาดอกไม้ขึ้นไปไว้ เอาดอกไม้ขึ้นไปไว้เด้อ เอาดอกไม้ขึ้นไปไว้ จุดธูปจุดเทียนเลย ดอกไม้ขึ้นไป จุดธูปจุดเทียน ดอกไม้ธูปเทียนไปให้แน่ อันนี้ เอา จุดเทียน จุดธูป จุดเทียนก่อน เอา เร็ว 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 จุดเทียนก่อน อ๋อ มาแห้งความบัดเนี่ย เอา วันพระ นี่บ่ล่ะ เทียนกับไฟแน่ เฮ้ยยา เฮ้ยยา ยังหนีทางนั้นก็ได้ ทางนั้นก็เพราะทาง นั้น ทางนั้นก็เพราะทางนั้น วันนี้วันพระ วันพระใหญ่ ตรงกับวันพระพอดีครับผม จุดเด้อ จุดเด้อ 15 ค่ำครับ มื้อ เป็น ข้างขึ้น เป็นขาเด้อ วัน 15 ค่ำ เป็นวันเพ็ญ อ่ะ เดี๋ยวผู้ออกลูกละ เดี๋ยวผู้ออก เดี๋ยวผู้ออกง่ายที่ยำได้ มื้อนี้ขึ้น 15 ค่ำตัว โอ้ มื้อนี้ขึ้น โอ้ มื้ออื่นจักสิแรมเนาะ ครับ มื้อนี้ขึ้น 15 ค่ำครับ ผู้เชื่อมันจึงค่อยมา ผู้บ่เชื่อบ่มา เอาคนดีชั่วงาม เอาผู้จริงขึ้นซ้ำนะ เอา ผู้ดีมี ผู้ชั่วมี หลายโพด โอ้ แต่เอาไปแล้ว ไม่ผู้อยากเฮ็ดนำ ได้แล้วก็เอาไปฝันเอา มีแต่ผู้ฝัน มีแต่ผู้ฝันแม่นๆ ฝันคิ้วๆ ฝันแม่นๆ ต่อไปดังนี่นะ บัดนี้ดัง ดังแท้ แต่สิดังทางใด ดังแท้ๆ นี่ก็เป็นต้นตะเคียนนะครับ น้ำบ่มีจักขวดนะ น้ำเนาะ เอาเปิด ต้นตะเคียนใหญ่ที่เขาเคยมาทำพิธี เบา ที่ตอนนั้นเพิ่นปู่ว่าเอานาคน้อยโดยที่บ่ได้เชิญครับ เขียนเลขให้ 301 แต่ว่ารอบที่แล้วที่พระอาจารย์ ที่เป็นเหงาใหม่ ที่เป็นเหงาใหม่ สายเขมรเคยมาเฮ็ดครับ ตรวจทีมดอก งวดที่แล้วเพิ่นมาเพิ่นได้ 803 ครับ ถ้าเขาล่างแล้วครับ 03 ใจอยู่ดอก ดีใจอยู่ มีดอกไม้ มีหมาก มีพลู เอาฝากไว้ ก็ยื่นออกมา ฝันแล้ว เมื่อวานซื้อหินดาได้โตนสาอยู่ ซื้อ ก็มาเลย มาหลายเลย มาย่างมาหลายเลย มาหาตัวดีตัวเด็ดแล้วปู่ จากปู่แล้วค่ะ ลูกหลานจ้ะ อยากปลดหนี้ปลดสินเนาะปู่ มีแต่ผู้มีหนี้มีสินอยาก บ่สร้างซอยกันบ่ สร้างซอยล่ะค่ะ สร้างซอยกันเด้อ แบ่งทาง ครับ วันนี้สร้างซอยเพิ่นเด้อ ครับผม ย่าสะใบทองเด้อ ย่าสะใบทอง เออ นี่ย่าสะใบทอง ที่ว่าว่าย่าสะใบทอง การให้งวดนี้เพิ่นให้อีกเด้อ ครับ เออ บ่ต้องไปทำนั่นพร้อม ที่เพิ่นให้มาแล้วนี่ โอ้ สาธุ เพิ่นให้มาแล้วนี่ ได้คือเก่า ได้คือเก่า บัดนี้ได้คือเก่า งวดนี้ก็ได้คือเก่า ได้คือเก่า ย่าสะใบทองเพิ่นสิให้อยู่ครับ ที่ต้นตะเคียนใหญ่ครับ อันเก่าสิบ่มาหาคนอีกบ่น้อเนาะ อันเก่าสิมาหาอีกเด้อบัดนี้เนาะ อันเก่าที่ เออ ปู่ อันเก่า เก่าใดเนาะ อันเก่านี่เนาะ อันเก่าจะกลับหัวขึ้นได้บัดนี้ แน่ แน่ เออ อันเก่ากลับหัวขึ้นเด้อ อันเก่ากลับหัว อันเก่ากลับหัวขึ้นบัดนี้ กลับหัวขึ้น เอา ได้ก็ได้คือเก่าล่ะ เอาก็เอาคือเก่า เอาตัวเก่ามันกลับหัวขึ้น มันมีตัวหนึ่งกลับหัวโลด เอาตัวนั้นกลับหัวขึ้น 597 597 597 597 โอ้ ตัวเก่าทั้งสามตัวเลยตัวนี้ เออ ข้างล่าง 70 อีกคือเก่า ข้างล่าง 70 กลับหัวแม่นบ่ครับปู่ กลับหัวเอากัน กลับหัวเด้อครับพี่น้องครับ 597 แต่กลับหัวครับ มันก็สิมีอันเดียวล่ะที่มันกลับหัวได้ครับ ได้คือเก่าหั่นล่ะ ได้คือเก่า 597 กับ กับ 70 เอ้ย กับ 70 ครับ 70 มันสิมีตัวหนึ่งกลับหัว ก็คือว่าเป็นเลขศูนย์หรอก มันกลับหัว อ๋อ ส่ำนั่นล่ะ อันว่าไปน่ะ อันว่าไปเด้อ ย่าไปไหน ย่าไปนะ เดี๋ยวน้ำแดงมาเพิ่นเด้อ บาดน้ำแดง จุดธูปก็บ่ไหม้ เอ้ย เดี๋ยวมาจุดอีก นั่นน่ะ เอาน้ำแดง มีน้ำแดงบ่ น้ำแดง น้ำแดงให้ถวาย สามตัว 597 เด้อพี่น้องเด้อ สำหรับปู่สายเขมร บุกวัดดงนาเพลินมื้อนี้ สามตัว 597 แต่ว่าบัดไอ้สองตัว 70 เด้อค่ะ พี่น้องเอฟซีค่ะ โปรดใช้วิจารณญาณในการรับชมเด้อค่ะเด้อ สำหรับเลขทุกตัวเป็นเพียงแนวทางเด้อค่ะเอฟซี จ้ะ อาจารย์มื้อนี้เพิ่นบ่เฮ็ดน้ำมนต์ค่ะ เพิ่นยืน เพิ่นสัมผัสเอาเนาะค่ะ เพิ่นเว้ากับย่า คุยกับย่าเอา ว่าย่าสิให้ตัวใด 597 เด้อค่ะเด้อเอฟซี 597 ค่ะ กับ 597 กับไอ้ 70 ค่ะ พี่น้องเอฟซี จ้ะ เอา สำหรับคลิปนี้ เจ๊ตู่ก็สิพาพี่น้องไปอีก จำชื่อยายไว้นำ ยายสบายทอง ยายสบายทอง เอาเขียนมาแล้ว จำชื่อยายไว้ ยายสบายทอง ยายสบายทอง เอิ้นหาเราโลด เอิ้นหาอยากมีเอิ้นหาเราโลด โอ้ย สาธุ สาธุ ยายสบายทองเด้อ พี่น้องเอฟซี เอามาฝากย่าเท่านั้นแล้วบัดนี้ เพิ่นอยากเฮ็ดหยังก็เฮ็ด ให้เพิ่นไปเข้านิมิต ให้เข้า ไปเข้าฝันเข้านิมิตนะ อันนั้นละเด้อ เอาไปเบิ่ง เอาไปใส่เบิ่ง อันโตกลับหัวนี่คือปู่กลับให้แล้วแม่นบ่ครับนี่ กลับให้แล้ว กลับให้แล้วเรียบร้อยเนาะครับเนาะ กลับหัวให้เรียบร้อย ให้ไว้ที่ก็สิได้คือเก่าเนี่ย ให้คือเก่าน่ะ ทำพิธีดีต้องหลายอย่าง คันเฮ็ดหลายอย่างมันยากหลายอย่าง เฮ็ดแล้วมันยาก เอาสิปัดเพิ่นเอา นี่คือต่องวดนะครับเนาะ ติดตามปู่ไปเรื่อยๆ เนาะค่ะเนาะ อันนี้เด้อ กดไลค์กดแชร์ กดกระดิ่งแจ้งเตือนไว้ คันพากันเอาไปแล้ว ไปแล้ว นั่นละ อยู่ในหั่นน่ะ ไปเรื่อยๆ เอามาเฮ็ดโฮงให้เพิ่นนี่ เฮ็ดอ้อมเป็นสี่เหลี่ยมให้ทางเข้าทางเดียว เอามา เดี๋ยวให้เฮ็ดทางนั้น เนาะ เพิ่นสิให้เฮ็ดโฮงให้เพิ่น เฮ็ดอ้อมมาพุ่น อ้อมพุ่น อ้อมเลยนะ อ้อมไว้ มาเข้าที่ทางเดียว แต่ผู้เพิ่นสิว่าเฮ็ดจั่งใด บ่หลายดอก เอาอันนี้ล่ะ เอาสามอันที่บอกไปนี่ล่ะ กับสองอันนั่นล่ะ แต่กันว่าสามอันก็มีหัวขึ้นหัวลง ครับ สองอัน มีสองอันหัวขึ้นหัวลงเนาะ เอาไป นั่นล่ะ นั่นล่ะ อันนั้นล่ะ นั่นล่ะ นั่นล่ะ เพิ่นว่าจั่งซั้น เอาจั่งซั้นล่ะ นั่นเด้อ เอาครับ ก็เรียบร้อยเนาะครับเนาะ ครับ ปู่เพิ่นก็ย้ำมาแล้วครับ นั่นล่ะ ครับผม จ้า พี่น้องเอฟซีเด้อ อย่าลืมเด้อค่ะเด้อ ยายสบายทองค่ะ ยายสบายทอง งวดนี้เพิ่นให้สามตัวสองตัวค่ะ สามตัวเพิ่นให้ 597 เด้อจ้าเด้อ บางทีอาจจะเป็นเลขตัวเก่าก็คือ 567 เนาะค่ะเนาะ ขึ้นบนขึ้นล่าง ลงบนลงล่าง พี่น้องเอฟซีพิจารณาเอาเนาะจ้ะ สำหรับสองตัวเพิ่นให้มื้อนี้ ณ ตอนนี้ต่องวด เพิ่นผ่านอาจารย์สายเขมรเนาะจ้ะ ก็คือเป็น 0 เอ้ย อัน 70 เนาะค่ะ พี่น้องคะ จ้ะ แต่สำหรับสามตัว 597 หรือว่า 567 เนาะค่ะเนาะ จ้ะ เอฟซีเอาไปพิจารณาเอาเนาะค่ะเนาะ สาธุ สาธุค่ะ ถูกหวยรวยเบอร์ ร่ำๆ รวยๆ ถูกลอตเตอรี่รางวัลที่ 1 กันเด้อ พี่น้องเอฟซีค่ะ